스승의 날 개성을 존중하며 한마음 한뜻으로 명랑한 학풍을 조성한다 1. 우리는 폭넓은 교양과 부단한 연찬으로 교직의 전문성을 높여 국민의 사표가 된다 1. 우리는 원대하고 치밀한 교육계획의 수립과 성실한 실천으로 맡은 바 책임을 완수한다 1. 우리는 서로 협동하여 교육의 자주적 자주혁신과 교육자의 지위 향상에 적극 노력한다 1. 우리는 가정교육, 사회교육과의 유대를 강화하여 복지국가 건설에 공헌한다